자, 강원도 횡성에 있는 난로를 저희 난로를 교체하게 하기로 해서 왔습니다. 이거를 교체하시게 된 동기는? 아, 나무 넣을 때 이렇게 넣을 때 연기가 너무 많이 나고요. 네. 그리고 이 끓는 네, 네, 때문에 네. 있어요. 나무도 엄청 심해 빼야 돼. 아, 나무 많이 먹어요. 많이 먹어야 돼. 밤에도 뭐 자다 넣고 그래요? 그렇죠. 밤에도 한 번씩 넣어야 돼. 네. 재청소는 얼마 만에 한 번 왔어요? 그 정도 한 번 떼고 한 번씩 바로 받아야 돼. 아, 네, 알겠습니다. 이쁘게 교체해 드리겠습니다. 네, 네. 연기도 안 나고 이게 진짜 안으로 빨려 들어가네. 아, 신기하네 진짜. 여기도 잘 타는 거 같고 연기가 안에서 빨려 들어가. 만족하세요? 네, 대만족합니다. 대만족하세요. 예, 감사합니다.